އަޅުގަނޑުގެ ހަމަ ފުރަތަމަ ދަރިފުޅު. 2 އޮކްޓޯބަރުގަ 18 އަހަރު ފުރުނީ. ސްކޫލް ނިންމާފަ ހަމަ ހުރި ގޮތަށް ދެން 18 އަހަރު ފުރުނީމަ ދަރިފުޅުގެ ވިސްނުން ހުރީ މޯލްޑިވްސް ޕޮލިސް ސާވިސްއަށް ޚިދުމަތަށް ނުކުންނަ ކަހަލަ ވިސްނުމެއްގަ ހުރީ. ދެން އެ ޕޮލިސް ސާވިސްގެ އިއުލާން ނުކުރަނީސް ވަޒީފާއަށް ކުރިމަތި ނުލެވޭތީ މި ބޮޑަށް ދެން 18 އަހަރު ނުފުރޭތީ މަޑުކޮށްލާން ހުރީ. ދެން އޮކްޓޯބަރު 2ގަ 18 އަހަރު ފުރުނީ. ދެން އަނެއްކާ 14ގަ މިއޮތީ އެކްސިޑެންޓު ހިނގާފަ. އެހެންވީމަ ދެން އެ ދޭތެރޭގަ އަދި ވަޒީފާ ދިޔުމަކަށް މާބޮޑު ފުރުސަތުތަކެއް ވެސް ލިބުނީ ވެސް ނޫން. މީގަ ދެން އަޅުގަނޑަށް މައުލޫމާތު ދީފައި ގޮތުން އެޖީއެމުން މީގަ މި އެއީ 14 ވަނަ ދުވަސް ދުވަހުގެ، 14 ވަނަ ދުވަހުގެ މެންދުރު ފަހުގަ ދެން ސައިކަލް ދުއްވާލަން ބައިގެން ހުންނަ ފޯނު. ދެން އެ ދިޔަ ދިޔުމުގަ ދެން އަސްލު ބޮޑަށް ލަފާކުރެވޭ ގޮތުގަ އޭނަޔަށް ކޮންޓްރޯލް ނުކުރެވިގެން ސައިކަލް ގޮއްސަ ތޮށިގަނޑުގަ ޖެހިފަ ވިއްސާގެން ގޮސް އަނެއްކާ ދޯންޏެއްގެ ތެރޭގަ ދެތިން ތަނެއްގަ ޖެހިފަ ދެން މޫދަށް ވެއްޓުނު ކަމަށް. ދެން އެ ދޯނީގެ ބަޔަކު މޫދުން ވެސް ނަގާފަ. ދެން އެތަން އަޅުގަނޑު ރަށެއްގެ ނޫން ހުރީ، އަޅުގަނޑު ރަށެއްގެ ހުރީ. ދެން އެގޮތަށް މައުލޫމާތު އަޅުގަނޑަށް ލިބިފައި އިނީ. ދެން އެ ވަގުތުން ފެށިގެން ވެސް މިއަދާ ހަމައިން އަދި ހޭން ނާރާ. އެ ހަމަ ކޯމާގަ އަދިވެސް އޮތީ. ދެން މީގަ މި އަޅުގަނޑުމެން އެންމެ ކަންބޮޑުވާ އެއް އިޝޫއަކީ އައިޖީއެމްއެޗަށް އަޅުގަނޑުމެން ދިޔައިމަ އައިޖީއެމްއެޗުން ބަދަލު މި ކުރީ އޭޑީކޭއަށް. އޭޑީކޭއަށް އަޅުގަނޑުމެން ބަދަލު ކުރީމަ ދެން އަޅުގަނޑުމެން ބެލިން އާސަންދަ ކިހިނެއްތޯ އޭޑީކޭގެ، އާސަންދަގެ ދަށުން އަޅުގަނޑުމެން ވެސް ކުރަމުން އައީ. މައުލޫމާތު ދީފަ އޮތީ 50% އާސަންދަ ކަވަރ ކުރާ ކަމަށް. އެހެންނަމަވެސް އެއީ އަސްލު ދޮގެއް. 50%އެއް ނޫން ކަވަރ ކުރަނީކީ، އެބޭފުޅުން އެކި ހިދުމަތަށް އެކި ވަރު ނަންގަވަނީ. ދެން އޭގެ ތެރޭގަ އައިސީޔޫއަކީ އެބޭފުޅުން އެއްވެސް ވަރަކަށް މި އާސަންދާގެ ހިމެނޭ ތަނެއް ނޫން އައިސީޔޫ. ދެން އެ އައިސީޔޫގަ މި އެޑްމިޝަން ފޯމް އަޅުގަނޑު ހަދަން ގޮއްސަ ކައުންޓަރުގަ އެހީމަ ދެންނެވި ޕާ ޑޭއަކަށް 1800 އައިސީޔޫގެ ފީއަކީ. ދެން ފަސް ދުވަސް ވީއިރުގަ އަޅުގަނޑުމެންނަށް މި ޓޯޓަލީ އަރާފަ އިން 58,490 ރުފިޔާ 24 ލާރި އިނގޭތޯ. ދެން އެ އަދަދަށް ބަލާއިރުގައި މި ދެންނެވި 1800ގެ ފީގެ ތެރެއިން ހިދުމަތާ މި ހުރިހާ އެއްޗަކާ ދެން އޭގެން އާސަންދަ އެބަ އަޅުގަނޑުމެންނަށް މި މައިނަސް ވެގެން ދޭ 21,000 ވަރު. ދެން ބާކީ ހުރި އަނެއް 36,000އަކީ އެއީ އަޅުގަނޑުމެން އަމިއްލަ ޕޭ ކުރަން ޖެހޭ. އަދި އަޅުގަނޑުމެންނަކީ މާލީ ތަނަވަސްކަން އެވަރަށް ހުންނަ ބައެއް ނޫން. އަޅުގަނޑަކީ ވެސް ހަ ކުދިން ބަލަހައްޓަމުންދާ ބައްޕައަކަށް ވާތީ އަޅުގަނޑުމެންނަކަށް ވެސް ނޯވޭ އަސްލު ލިބޭ އެއްޗަކުން ކާފަ ކުދިންނަށް ހޭދަކޮށްފަ އެގޮތަކަށް މި ފަހަށް ރައްކާ ކުރެވޭނެ އުސޫލެއް ވެސް ނެތް ހަގީގަތުން. ދެން މި ހިސާބުން އަޅުގަނޑުމެން މަސައްކަތް ފެށިން އެ ތަނުން އަޅުގަނޑުމެންނަށް އިތުރު ކުރިއެރުންތަކެއް ނުލިބޭތީ އަޅުގަނޑުމެންނަށް އެހީތެރިކަމެއް ލިބޭނެ ގޮތްތަކެއް ވޭތޯ. ދެން އޭގެ ތެރޭގަ އެމްޕީމެންނާ ވެސް ވާހަކަ ދައްކާ މި އެކި ގޮތުން އަދި މި ރަށުގަ ތިބެގެން ވެސް އެބަ އާއިލާ މީހުން މަސައްކަތްތަކެއް ކުރޭ. އެހެންނަމަވެސް އަދި މިހާތަނަށް އައިއިރު އަޅުގަނޑުމެންނަކަށް ނެތް އަސްލު އެކަށީގެންވާ ގޮތަކަށް ތަރުހީބެއް ލިބިފަ. ދެން މި އިއްޔެގަ އަޅުގަނޑު އިންސްޕަޔާ އެހީއަކަށް އެދުނީ. އެއީ އަޅުގަނޑު ބޮޑަށް މި ބަލަނީ މިއަށްތުރެ ފަރުވާ ރަނގަޅު ފަންޑަކުން ފަރުވާ ކުރެވޭނެ ގޮތެއް ވޭތޯ. އެއީ ހަތް ދުވަސް ވީއިރުގަ ވެސް އަދިވެސް ކޯމާގަ މިއޮތީ. މި ޑޮކްޓަރު ވާހަކަ ދައްކާލުމުން ޑޮކްޓަރު ވިދާޅުވީ ސިކުނޑިއަށް ލިބިފަ ހުރި ގެއްލުން ބޮޑުވީމަ ރިކަވަރވާލެއް ލަސްވަނީ. ސީރިއަސް ހާލަތެކޭ ދިމާ. ކްރިޓިކަލް، ހަމަ ވަރަށް ކްރިޓިކަލް ސިޓުއޭޝަނެއްގަ ތީ. ދެން މި ސިކުނޑިއަށް ގެއްލުން ލިބިފަ ހުރިއިރުގަ ލިބިފަ ހުރީ ސިކުނޑީގެ މެދަށް ބޮޑު އިންޖަރީސްތަކެއް ހުރީ. ދެން ސީޓީ ސްކޭންގަ ޑޮކްޓަރު އަޅުގަނޑަށް ދެއްކިއިރުގަ އެބަހުރި ސިކުނޑީގެ އެކި ދިމަދިމަލަށް ލޭ ތިކިތަކެއް، ހަމަ މި ޑޮޓުތަކެއް ގޮތަށް ތިކިތަކެއް އެބަހުއްޓޭ ގަނޑުވެފަ މުޅި ސިކުނޑީގެ އެކި ދިމަދިމަލުގަ. ދެން ސިކުނޑީގެ އެއްފަޅި މިވަނީ ދުޅަވެފަ. ދެން މެދަށް ލިބުނު އިންޖަރީސް ތެރޭގަ އޭނަ މި ބުނަނީ މި އިންސާނާގެ މުޅި މި ދިފާއީ ސިސްޓަމެއް އެއްކޮށް އިންނަނީ އަސްލު މެދުގަ. އެއީ ދެފަޅި އައިސް ގުޅުނު ހިސާބުގަ މެދު ތެރޭގަ ތަންކޮޅެއް އެތެރޭގަ އެބައިނޭ ގަނޑު ލޭ ތިކެއް. ދެން އޭގެ ސަބަބުންނޭ ތިން ފަހަރަށް އެބައިން ފިޓު ޖެހިފަ މި އެކްސިޑެންޓު ހިނގި ފަހުން. ދެން އެ ފަހަކުން ކޮޅަށް އަޅުގަނޑުމެން ގެނައި ފަހަކުން ފިޓެއް ނުޖެހޭ. އެހެންނަމަވެސް ރިކަވަރވާލެއް ދެން އެ ލަސްވަނީ އެކި ކަންކަން ދިމާވާތީ. އެއީ މި ނޭވާލުމުގެ ނިޒާމުގަ އެއްވެސް ވަރަކަށް އަމިއްލަ ޒާތުގަ ނޭވާއެއް ނުލެވޭ. އަޅުގަނޑު މިތަނަށް ގެނައިރު ދެން ކަޅިވެސް ނުހިނގާ. އެހެންނަމަވެސް މިހާރު ﷲ އިރާދަ ކުރެއްވީތީ މި ލޮލުގެ ހަރަކާތްތައް އެންމެ ރަނގަޅަށް މިހާރު މަސައްކަތް ކުރޭ. ދެން ނޭވާލުމުގެ ނިޒާމުގަ އަދިވެސް އަޅުގަނޑުމެން ހަމަ ވެންޓިލޭޓަރ މި އޮންނަނީ. ވެންޓިލޭޓަރ ނެގޭނެ ގޮތެއް ނެތް، ޓްރެކްސްޓް ނުހަދާ. ދެން ޑޮކްޓަރު އެބަ ބުނޭ ޓްރެކްސްޓް ހަދަން ތަންކޮޅެއް އަވަހޭ. އެއީ ވެންޓިލޭޓަރ ނަގާ ކަމަށް ވަންޏާމުން ޓްރެކްސްޓް ހަދާނީ ނެގޭނީ. އެހެންނޫނީ މި ނެގޭނެ ވެސް ގޮތެއް ނެތޭ. ދެން އަނެއްކަމަކަށް އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު ކޮންސާނަކަށް މިއޮތީ ފުރަތަމަ ދުވަހު އަޅުގަނޑުމެން އައިއިރުގަ ސިކުނޑީގެ އެއްފަޅި ދުޅަވެފަ އިންނަ ކަމަށް ބުނަނީ. ދެން މެދަށް ލިބިފަ ހުރި ގެއްލުންތައް. ދެން މި ސިކުނޑީގެ އެކި ދިމަދިމަލަށް އެކިވަރުގެ ގެއްލުންތައް ހުރި ކަމަށް ޑޮކްޓަރު ވިދާޅުވި ވެސް. ދެން ކުރިއެރުން އަޅުގަނޑުމެން އެ ބޭނުންވާ ވަރަށް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އެއީ ނުފެނޭ އަޅުގަނޑު މި ދަންނަވާ ސަބަބަކީ 7 ދުވަސް ވީއިރުގަ މެޝިނުން ނެގޭނެ ގޮތެއް ނެތް. ދެން މި ހަމަ އަދިވެސް ސިކުނޑި ހުއްޓިފަ. އަޅުގަނޑު ހަމަ ކޮންމެ ދުވަހެއްވެސް ދުވާލަކު ދެފަހަރު ޑޮކްޓަރު ކައިރީގަ އެބަ އާދޭސް ދަންނަވަން މިއަށްވުރެ ރަނގަޅު ފަރުވާއެއް ލިބޭނެ ތަނަކަށް މި ރާއްޖޭން ބޭރަށް ފޮނުވޭނެ ގޮތަކަށް މި ޑޮކްޓަރު އަޅުގަނޑަށް ރިކުއެސްޓެއް ދޭންވީ ނޫން ހެއްޔޭ؟ ދެން ޑޮކްޓަރު ވިދާޅުވަނީ މިތަނުން ފަރުވާ ކުރެވެޔޭ. ދެން ފަރުވާ ކުރެވޭ ކަމަށް ވަންޏާމުން ތިމަންނައަކަށް ނީންނާނެ އެގޮތަކަށް ދެވޭނެ ގޮތެއް. ދެން އަޅުގަނޑު އަސްލު މި އިންސްޕަޔަރ މި ލިޔުނީ. އަޅުގަނޑު އިތުރު ފަރުވާއެއް ބޭނުންވާތީވެ، ވީހާވެސް އަވަހަށް ކޮށްދެއްވުމަށް. ދެން ދެންނެވީމަ އިންސްޕަޔަރ މިހާރު އަޅުގަނޑުމެންނަށް އެބައި މި އެސްޔޫޓީ ހޮސްޕިޓަލް ނަމަ އެއީ ޓްރިވެންޑްރަމުގަ އެސްޔޫޓީ ހޮސްޕިޓަލުން ފުލީ އާސަންދަ އަދި މިކޮޅުން އަޅުގަނޑުމެން ޓްރެވަލް ކުރުމުގެ ހިދުމަތް އެ ބޭފުޅުން ދޭނެ ކަމަށް. އެހެންވީމަ މިވަގުތަށް މިއޮތީ އަސްލު އެބައި އެގޮތަށް ހަމަޖެހިފައި. ދެން މީގަ އަޅުގަނޑުމެންނަށް އޮތް އެންމެ ބޮޑު ގޮންޖެހުމަކީ ޓްރެވަލް ކުރުން އަޅުގަނޑުމެންނަށް ހަމަޖެހުނުއިރުގަ މިތަނުން އަޅުގަނޑުމެންނަށް ނުކެވޭނެ ގޮތެއް ނެތް ހަގީގަތުގަ. އެއީ މީގަ ދެމިގެން ދާނެ މުއްދަތެއް އަޅުގަނޑުމެންނަކަށް ވެސް ނޭނގެ. ރާއްޖޭން ބޭރަށް ގޮސް ކިތައް މަސް ކަމެއް އަޅުގަނޑުމެން ހޭދަކުރަން ޖެހެނީކީ. ދެން ޑޮކްޓަރާ އަޅުގަނޑު ސީދާ އިއްޔެ ވާހަކަ ދެއްކިން. ޑޮކްޓަރު އެ ކިހާ މުއްދަތެއް ނަގާފާނެ ހެއްޔޭ ރިކަވަރ ވާން؟ ވިދާޅުވެއްޖެ އައިސީޔޫގަ އޮވެދާނެ 2 މަސް ދުވަސް. އަދި އެއަށްވުރެ ދިގު މުއްދަތެއް ވެސް ހޭދަކޮށްފާނެ. އެހެންވީމަ އެ ކަމުގެ ގޮތުން ސިކުނޑިއަށް ގެއްލުން ލިބިފަ ހުރި ވަރު ބަލާއިރުގަ އެހާ މުއްދަތެއް ދިޔުމަކީ އެކަށީގެންވާ ކަމެކޭ. ދެން ކޮންމެ ދުވަހެއްވެސް ދުވާލަކު ދެފަހަރު ޑޮކްޓަރާ އަޅުގަނޑާ އެބަ ދިމާވޭ. ދެން ދިމާވީމަ އަޅުގަނޑު ހަމަ ޑޮކްޓަރާ ސުވާލު އެބަ ކުރަން ކިހިނެއްތޯ ކަންތައްތައް ދަނީ. ދެން މީގަ ހަގީގަތުގަ ކަންކަން ހުންނަ ގޮތް ކިޔާދޭ. އެހެންނަމަވެސް މީގަ އިމްޕްރޫވްމަންޓްތަކެއް ނުފެންނަތީވެ އަޅުގަނޑު މި ހަމަ ތަކުރާރުކޮށް ބުނަމުން މި އަންނަނީ އެހެން ތަނަކަށް ބަދަލުކޮށްދިނުމަށް. އެހެންނަމަވެސް މިދެންނެވި ސަބަބަށްޓަކާ އެކަން މިތަނުން ފަރުވާ ކުރެވޭ. ދެން މީގަ ފަރުވާގަ އަޅުގަނޑު ބުނަން އޮތީ ހަގީގަތަކީ ލިޔެފަ ދޭ ބޭސް އެ ކަމަށް ހާއްސަ ބޭހެއް ދީފިއްޔާމުން އޭތި ނުލިބޭ. ނުލިބުނީމަ މި ޖެހެނީ ދެން އެއާ އެންމެ ގުޅުން ހުރި ބޭހަކަށް ބަދަލުކޮށްލަން. އެހެންވީމަސް ބޮޑަށް ދެން އަޅުގަނޑަށް ހީވަނީ އެންމެ ޑޮކްޓަރަކު ހުރެގެން ކުރާ މަސައްކަތުން އޭގަ ނުކުންނަ ރިޒަލްޓް ހަގީގަތުގަ އެންމެ ޑޮކްޓަރަކަށް ގޯހެއް ނޫނޭ. އެހެންނަމަވެސް އަޅުގަނޑުވެސް އެނގޭ ކަމުގެ ބޮޑުކުޑަމިނުން ގިނަ ދުވަސްތަކެއް ހޭދަކުރަން ޖެހޭނެކަން. ދެން އަޅުގަނޑުމެންގެ މާލީ ތަނަވަސްކަން ގޮތެއް ނެތުމުގެ ސަބަބުން ހުރިހާ ފަރާތެއްގެވެސް އަޅުގަނޑުމެން މި އެދެނީ އަޅުގަނޑުމެންނަށް ދީލަތި އެހީއެއް ދިނުމަށް. ދެން މީގަ ހަމަ ޝުކުރުވެރިކަމާއެކު އަޅުގަނޑު ހަމަ ގަބޫލުކުރަން މިހާރުވެސް ހަމަ އަމިއްލަ ފަރާތްތަކުން ވެސް އެ މީހަކަށް އަދި އެއީ 5 ރުފިޔާ ވިޔަސް 10 ރުފިޔާ ވިޔަސް އެގޮތަށް އެ ފޯރުކޮށްދެމުން މަދުމަދުން އެބަ ދޭ މިހާރުވެސް. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިދެންނެވިހެން މިތަނުން ނުކުންނަން ބަލާއިރުގަ ހަމަ ޔަގީނުންވެސް އަޅުގަނޑަށް މިތަނުން ރާއްޖޭން ބޭރަށް ފުރޭނެ ކަމަށް މި ބެލެނީ ހޯމަ ނުވަތަ އަންގާރަ. ދެން އެ އަދި އާސަންދަ އެގޮތަށް ލިބިގެން އަޅުގަނޑުމެންނަށް ފުރޭނެ ކަމަށް އެންމެ އަވަސް ޑޭޓެއް މި ދެންނެވީ. ފަހަރެއްގަ ލަސްވުންވެސް އެކަށީގެންވޭ، ޕްރޮސެސް ދާ ގޮތަކުން ލަސްވެސް ވެދާނެ. އެހެން ވެއްޖިއްޔާމުން އޭޑީކޭން ހަމައެކަނި އަޅުގަނޑުމެން ޖީބުން ދައްކަން ޖެހޭ ބައި 68,000 ނުވަތަ 70,000 އެވަރު އަރާނެ. ދެން މީގަ އަސްލު ނިކަމެތި ރައްޔިތަކަށް އެފޯޑް ކުރެވޭނެ ވަރުގެ އެމައުންޓެއް ނޫން މި އަންނަނީ. އެއީ މީ އަޅުގަނޑަށްވުރެން ފަހުން ވެސް މިކޮޅަށް އައި ޕޭޝަންޓެއް 12 ގަޑިއިރު ކޮށްލާފަ ޑިސްޗާޖް ކުރިއިރުގަ 14,000 ރުފިޔާ ދައްކަން ޖެހުނު އޭޑީކޭ. އެހެންވީމަ ހަގީގަތުގަ މީކީ އަޅުގަނޑުމެންނަކަށް ބޭސް ފަރުވާޔާ އަރާ އަރަފޯދިގެންވާ ތަނެއް ނޫން އޭޑީކޭއަކީ. ދެން މީގަ މި އާސަންދާގެ ވެސް އޮންނަ ގޮތުން އަޅުގަނޑުމެންނަށް އާސަންދާ މިތަނާ އެވެފަ އިންނަ އެއްބަސްވުމެއްގެ ދަށުން މި ވެސް ޕަސެންޓޭޖް ދެވިފައި. ދެން އެއީ އަޅުގަނޑުމެންނަށް ކިހިނެއް ކަމެއް އެނގޭ އެއްޗެއް ނޫން. އަޅުގަނޑުމެން ޓްރެވެލިން ކުރާއިރުގަ ވެސް މި އާސަންދަ އެހީ ދިނީމަ އަނެއްކާ އިތުރަށް މިކޮޅުން ގެންދާ ޑޮކްޓަރާ ނަރުހަށް އެލަވަންސެއް ގޮތުގަ އަޅުގަނޑުމެން އެބަ ދޭންޖެހޭ ނަރުހަށް 300 ޑޮލަރު، އަނެއްކާ މި ޑޮކްޓަރަށް 400 ޑޮލަރު ދީފަ، ދެކޮޅު ޓިކެޓް އަދި ފުޑް ދެން އެކަމަޑޭޝަން. އެހެންވީމަ ހަގީގަތުގަ މި އަޅުގަނޑުމެންނަށް އެހީތެރިކަމެއް މި ނުލިބި، ދީލަތި އެހީތެރިކަމެއް ނުލިބި އަޅުގަނޑުމެންނަށް މިކަމުގަ އަލިމަގެއް ފެނުމަކީ އެއީ ހަމަ ނެތް ކަމެކޭ އަޅުގަނޑު ދަންނަވާނީ. އެއީ ހުސް ބަސް އެކަނި މީކީ މި އަޅުގަނޑު އެކަނި އޮތް ކަމެއް ވެސް ނޫން. މުޅި އާއިލާ ގުޅިގެން މަސައްކަތް ކުރާއިރުގަ ވެސް އަދި އަޅުގަނޑުމެންނަށް، އަޅުގަނޑަށް މައުލޫމާތު ދެވިފައި ގޮތުން ވެއްޖެއްޔާ އަދި ގާތްގަނޑަކަށް 8000 ވަރަކަށް ރުފިޔާ އަޅުގަނޑުމެންނަށް ސަލާން ޖަހަން ވެސް ލިބުނީ. މި ކަމުގެ ކުޑަމިނަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ހަމަ ޔަގީނުން ވެސް ކައިރި މުސްތަގުބަލެއްގަ ބޭރަށް ދިޔަސް މި ހިސާބަށް ފޯރާނެ ކަމުގެ އެއްވެސް ޔަގީންކަމެއް އޮތީކީ ނޫން. ދެން ހަމަ އާދޭހާއެކު ދަންނަވަން އޮތީ މި ކަމުގަ އަޅުގަނޑުމެންނަށް ވެދެވެން އެހީތެރިކަމެއް ދެއްވާށޭ. ދެން ހަމަ އަޅުގަނޑު ޝުކުރުވެރިވަން ވަގުތު ނޫހުގެ ފަރާތުން މިފަދަ ފުރުސަތެއް މި ޚާއްޞަކޮށް އަޅުގަނޑުގެ ދަރިފުޅުގެ ފަރުވާޔަށް މިފަދަ ފުރުސަތެއް ވަގުތު ނޫހުގެ ފަރާތުން އިސްނަގައިގެން އެ އެހީ ހޯދުމުގެ މަސައްކަތް ކުރައްވަން ފެއްޓެވީތީ އަޅުގަނޑު ހަމަ ނޫހުގެ އެންމެހާ ބޭފުޅުންނަށް ވެސް އަދި މަސްއޫލުވެރި ފަރާތަށް ވެސް ހަމަ އަޅުގަނޑުގެ ހިތުގެ ހެޔޮ ދުޢާއާ ތަހުނިޔާ ވެސް ހަމަ ރައްދު ކުރަން. ޝުކުރުވެރިކަމާއެކު ބަލައިގަންނަން ތިބޭފުޅުންގެ މަސައްކަތްތައް. އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑު ނޫނަސް މިފަދަ އެހީތެރިކަމަށް ބޭނުންވާ އެންމެހާ ފަރާތަކަށް ތިބޭފުޅުންގެ ދީލަތި އެހީތެރިކަމާ އެއްބާރުލުން އަބަދުވެސް ލިބިގެން ދާނެ ކަމަށް. ދެން އަޅުގަނޑު ވެސް ދުޢާއަކީ ތިބޭފުޅުންގެ އެހީތެރިކަމާ އެއްބާރުލުމާއެކު އަޅުގަނޑު ވެސް ދަރިފުޅަށް ހަމަ މާތް ﷲ އަވަސް ޝިފާއެއް ދެއްވުން. ދެން ޖުމްލަކޮށް އަޅުގަނޑު ބުނެލަން. މި ހުސްއެކަނި އެކަމެއް ނޫން. ވާގޮތަކީ ރާއްޖޭން ބޭރުގަ އަޅުގަނޑުމެން ތިއްބަސް ހަމަ އަޅުގަނޑުމެންގެ ވެސް ހަމަ ހަރަދު ބަރަދުތައް ހުރި. އަދި މި ބޭސްފަރުވާގެ ކަންތައް ހަމައެކަނި އާސަންދައިން ހަމަޖެހުނު ކަމުގަ ވެސް އަޅުގަނޑު ވެސް އެކޮޅުގަ ތިބުމުގެ ހަރަދާ، ކެއުމުގެ ހަރަދާ މި އެއްޗެހި އެބަހުރޭ. ދެން އަޅުގަނޑުމެންނަކީ މިދެންނެވިހެން މާލީ ތަނަވަސްކަމެއް ހުންނަ ބަޔަކަށް ނުވާތީ، ޚާއްޞަކޮށް އަޅުގަނޑަކީ މި ދަރިން ބަލާ ބޮޑުކުރުމަށް ފައިސާ ހޯދަން ހުންނަ ފަރާތް ވެފަ އަޅުގަނޑު ވެސް ތާށިވި މިކަމުގަ. އެހެންވެ އަޅުގަނޑަކަށް ވެސް މާލީ އެހީތެރިކަމެއް ޚުދު އަޅުގަނޑަށް ވެސް ލިބޭނެ އެއްވެސް ގޮތެއް ނެތް. އެހާ އެކޮޅުގަ އަޅުގަނޑުމެން ތިބެގެން ކުރަންޖެހޭ ހަރަދަކީ ކިހާވަރެއްގެ ހަރަދެއްކަން ވެސް އެހެން ވެސް އެނގެނީ ނޫން. މި ކަމުން އަޅުގަނޑުމެންނަށް ސަލާމަތް ވެވެން ދެން އަޅުގަނޑުމެންނަށް އެހީތެރިވެ ދެއްވާށޭ. އެއީ އަޅުގަނޑުގެ އެދުމަކީ. ދެން އެދުވަހު ދޯ މެންދުރު އޮއްތެގެއަށް ގޮސް ކާގެން ދޯ ހެނދުނުކޮށް ދޯ އަޅުގަނޑުމެން ދިޔައީ ބަނދަރާ ވީ ދިމާލަށް ތެޔޮއަޅަން ދިޔައީ ދޯ. ބަނދަރު ވާތްފަރާތުގަ އިންނާނެ ތެޔޮ ޕޮއިންޓް. ތެޔޮ ޕޮއިންޓަށް ދިޔަ މަގުމަތީގަ އެހާ ބާރަކަށް ނޫން ދޯ. ދެން އެއާޕޯޓާ ފުނާޑު ދިމާ އޮންނާނެ ދޯ ބަމްޕަރު. އެ ދެ ބަމްޕަރު ދޭތެރެއިން ކުޑަކޮށް ހިފި ދޯ. ހިފާފަ މަޑުކޮށްލާ ދެން 40 ކިލޯމީޓަރު އެހާކަން އަހަރެން ހުރީ ދޯ. ހުރެ ދެން މިތާ އޭނަ އުޅުނީ ދެން ހީވަނީ ދޯ އެތާ ބަނދަރާ ކާރިކޮށްފަ ދޯ އަޅާލުމުގެ. އެހެންވީމަ ދެން އޭނަ ނޭޅުނު، ނޭޅުނީމަ ދެން ދިޔައީ ދޯ މޫދާ ދިމާލަށް. ދިޔާމަ އޭނަ ތެޅިގަތްގަޑި ދޯ އޭނަ ފައިވެސް ގޮސް މަޑުވެސް ދޯ ވަރަށް. މަވެސް ހީކުރީ ދެން މަޑު ވީ ކަމަށް ދޯ. އޭނަ ނޭނގި ހުއްޓާ ކުއްލިއަކަށް އަލުން ދޯ ކަލަޗުން ދުއްވީމަ ދާން ފުންމާލި ގިޔަރު ހުރި ތިނެއް ދޯ. ހަމަ އެ ދިޔަ ގޮތަށް ގޮސް އެރީ ދޯންޏަށް. ދެން އެރިއިރު ދޯ އޭނަ ފުންމަން އުޅެން ނުފުންމުނީމަ އޭނަ ބޯ ވަތަށް ދިޔައީ. ދިޔާމަ ދެން މަ އޭނަ މިތާގަ ހިފާ ނަގާ އެއްލާލީ. އެއްލީމަ ގޮސް ދެން އެތާ އަރާފަ އެތާ ދޯ އެންގޮށި ހަރުކުރަން އަޅާފައި ދަގަނޑުގަނޑެއް ދޯ. އޭގަ އޭނަ ބޯ ގޮސް ހޭކިފަ ޖެހިފަ އޭނަ މޫދަށް ވެއްޓުނީ. ހަމަ ޖެހުނު ތަނަށް ފެއިންޓްވެގެން ދޯ އަޑިއަށް ދިޔަ. އޭނަ ފަތަން ވެސް ނޭނގޭނެ. ދެން މަ ގޮއްސަ ސައިކަލާ ގޮއްސަ ދެބުރު ދެބުރު މިހެން ދޯނިމަތީ ޖެހިފަ ހަމަ ފުރަތަމަ ގޮސް އަޑިއަށް ދިޔަ. ޖެހިފަ ދެން މޫދަށް ވެއްޓުނީ. ވެއްޓުނީމަ ދެން ފަތާފަ އެރީ. ދެން ފަޅިއަކު ވާގެން އެއްވެސް ވަރަކަށް އެރިއިރު ވެސް ދެން ދޯނީ މީހުންގެ އެހީއާއެކު ދޯންޏަށް ވެސް އެރީ. ދެން ހޮސްޕިޓަލް ބޭބެ ދެން ހަމަ އެއްވަރަކު އެދުވަހު އޮތީ ދެން އެކޮޅަށް ގެނައީ. ދެން ރޭގަ މިއަދު ބައްދަލުކޮށްފަ ދެން ރޭގަ ހެދި ސީޓީ ސްކޭން ވެސް ދެއްކި ދޯ. ޑޮކްޓަރު ބުނީ ދެން ވަރަށް ސްލޯކޮށޭ ދޯ ރަނގަޅުވާނެ، ރަނގަޅުވާނެ ދޯ. މިކޮޅަށް ގެނާފަ އަދި އެއްފަހަރު ސަކަރާތްވެގެނެއް ނޫޅެ ދޯ. ހަމަ ހުސް އިމްޕްރޫވް ވާނެ. ޑޮކްޓަރު ވަރަށް ހޯޕް ދޭ ދޯ. ޑޮކްޓަރު ބުނީ ދޯ އިންޑިއާއަށް ފުރުން ވެސް ދޯ ތިން ދުވަހަށް ފަހު ފުރާށޯ ދޯ ބައްޕަ ކައިރި ބުނީ. ބައްޕަ ބުނީ ދޯ ތިން ދުވަސް ފަހުންނޭ ފުރާނީ ދޯ. ޑޮކްޓަރު ބުނީ ތިން ދުވަސް ފަހުން ދެން މެޝިން ވެސް ނެގޭވަރު ވާނެ ދޯ. ދެން ވެންޓިލޭޓާ ކުރިން ވެސް ނެއްޓި ދޯ. 16 މިނިޓަށް ނޭވާލި ދޯ. ރާހު ދެން އުނދަގޫތަކެއް ނުވޭ. ދެން އަދިވެސް ސަކަރާތްކަމަށް ދޯ ވަނީ. ނޭވާލަނީ ދެން ސަކަރާތް ވެގެން ކުޑަ. އަދާ ކުރަމުން. ދުވަހަކުވެސް ހަނދާނެއް ނުނެތޭނެ.